플레이로드 설명하면서 변신해봐 이렇게 하고 타 이렇게 하고 이렇게 하고 이렇게 하고 얼굴이 없어졌네 얼굴 어디갔어 얼굴은 있는데 목이 없는건가 거북이처럼 뭐한거야 뭐한거야 와 오잉 얼굴 나왔네 자동차로 변신은 안해 아빠 이게 뭐야 거북이 같아 거북이 삐리삐리 로봇 같아 안녕 나 얼굴 없는 로봇이야 뚱뚱이 로봇 같아 뚱뚱이 로봇 같아 자동차로 변신해봐 진짜 뚱뚱이 뚱뚱이 삥 삥 안녕 난 뚱뚱이 로봇이야 난 뚱뚱이 로봇이야 네네 안녕 멈춘 안녕